أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ﷲ އަށާއި އެކަލާނގެ ރަސޫލާއަށް ކާފިރުވެ، އަދި ﷲ ގެ މަގުން އެހެން މީހުން އެއްކިބާކުރި މީހުންގެ ޢަމަލުތައް އެކަލާނގެ ބާޠިލު ކުރެއްވިއޭ. އަދި އީމާންވެ ޞާލިޙް ޢަމަލުތައްކޮށް، އަދި މުޙައްމަދުގެފާނުގެ މައްޗަށް ބާވާލެއްވި ފޮތް، އެއީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ޙައްޤު ބަސްފުޅުކަމަށް އީމާންވި މީހުން ދަންނާށި. އެކަލާނގެ އެއުރެންގެ ކުށްފާފަތައް އެއުރެންގެ ކިބައިން ފުއްސަވާ، އަދި އެކަލާނގެ އެއުރެންގެ ޙާލުތައް އިޞްލާޙު ކުރެއްވިއޭ. އެއީ ކާފިރުވި މީހުން ބާޠިލަށް ތަބަޢަވީ ކަމުގެ ސަބަބުންނޭ. އަދި އީމާންވި މީހުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ޙައްޤު ބަސްފުޅަށް ތަބަޢަވުމުގެ ސަބަބުންނޭ. މީސްތަކުންނަށް އެއުރެންގެ މިސާލުތައް ﷲ ޖައްސަވަނީ އެފަދައިންނޭ. ފަހެ ހަނގުރާމައިގެ މައިދާނުގަ ތިޔަބައިމީހުން ކާފިރުންނާ ބައްދަލުވާ ހިނދު، އެއުރެންގެ ކަނދުރާތަކުގަ ޖަހާ ޤަތުލުކުރާށޭ. ތިޔަބައިމީހުންގެ ބާރު ގަދަކޮށް، އެއުރެން ޤަތުލުކުރުން ގިނަކޮށްފުމަށް ދާންދެނެ. ފަހެ، އެހިނދު އެއުރެން ވަރުގަދަޔަށް ބަނދެ ހައްޔަރުކުރާށި. ދެން އެއަށްފަހު، އެބަހީ ހަނގުރާމަ ނިމުމަށްފަހު އޮތީ ތިޔަބައިމީހުން އެއުރެން ދޫކޮށްލުމެއް، ނުވަތަ އެއުރެންގެ އަތުން ފިދުޔަ ނެގުމެއް. ތިޔަބައިމީހުން މިގޮތުގަ ދެމިތިބޭ ހުށީ، ހަނގުރާމައިގެ ހަތިޔާރުތައް ބަހައްޓާފުމަށް ދާންދެނެ. އެއުރެންނާމެދު ކަންތައް އޮތްގޮތީ އެއީއޭ. އަދި ﷲ އިރާދަ ކުރައްވާނަމަ، ހަނގުރާމަ ކުރުމަކާ ނުލާ، އެއުރެންގެ މައްޗަށް ތިޔަބައިމީހުންނަށް ނަޞްރު ލިބުނީސްކަން ކަށަވަރޭ. އެހެނެއްކަމަކު، ޖިހާދު ޝަރްޢު ކުރެއްވީ، ތިޔަބައިމީހުންގެ އެއްބަޔަކު އަނެއްބަޔަކު އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި. އަދި ﷲ ގެ މަގުގަ ޤަތުލުވީ މީހުން، ފަހެ އެއުރެންގެ ޢަމަލުތައް އެކަލާނގެ ގެއްލެނި ނުކުރައްވާނެތެ. އެކަލާނގެ އެއުރެންނަށް ރަނގަޅު ކަންތަކަށް މަގު ދައްކަވާނެތެ. އަދި އެކަލާނގެ އެއުރެންގެ އެންމެހާ ޙާލުތައް އިޞްލާޙް ކުރައްވާނެތެ. އަދި ސުވަރުގެއަށް އެކަލާނގެ އެއުރެން ވައްދަވާނެތެ. އެ ސުވަރުގެ ވަނީ އެއުރެންނަށް އަންގަވާ ބަޔާން ކޮށްދެއްވާފައި. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް، އެބަހީ ﷲ ގެ ދީނަށް ނަޞްރު ދޭނަމަ، އެކަލާނގެ ތިޔަބައިމީހުންނަށް ނަޞްރު ދެއްވާނެތެ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނެތެ. ކާފިރުވި މީހުން ދަންނާށި، ފަހެ އެއުރެންނަށް ހަލާކާއި އަބާއްޖަވެރިކަން ހުއްޓޭ. އަދި އެކަލާނގެ އެއުރެންގެ ޢަމަލުތައް ގެއްލެނި ކުރެއްވިއޭ. އެއީ އެއުރެން ﷲ ބާވާލެއްވި ފޮތަށް ނުރުހުމުގެ ސަބަބުންނޭ. ދެން އެކަލާނގެ އެއުރެންގެ ޢަމަލުތައް ބާޠިލު ކުރެއްވިއޭ. ފަހެ އެއުރެން ބިމުގަ ދަތުރުފަތުރުކޮށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުންގެ ނިމުންވީ ކޮންފަދަޔަކުންކަން ފަހެ އެއުރެން ނުބަލަނީ ހެއްޔޭ؟ އެއުރެންގެ މައްޗަށް ﷲ ހަލާކު ފޮނުއްވާ ނެތިކުރެއްވި. އަދި ކާފިރުވި މީހުންނަށް ހުރީ އެފަދަ ޢުޤޫބާތްތަކެއް. އެއީ އީމާންވި މީހުންނަށް އެހީތެރިވެ، ނަޞްރު ދެއްވާ ފަރާތެއްކަމުގަ ﷲ ވޮޑިގެންވާ ކަމުންނޭ. އަދި ކާފިރުވި މީހުންނަށް އެހީތެރިވާނޭ އެއްވެސް ފަރާތެއް ނުވޭ. ހަމަކަށަވަރުން އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން އެތަންތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތަކަށް ﷲ އެއުރެން ވައްދަވާނެތެ. އަދި ކާފިރުވި މީހުން ދުނިޔޭގެ ދިރިއުޅުމުގަ އެއުރެން ފަސޭހަކަމާއި އަރާމު ލިބިގަނެ، ނަޢަމް ސޫފި ކައިއުޅޭ ފަދައިން އެއުރެން ކައިއުޅެތެ. އަދި އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައެއް. ކަލޭގެފާނު އެރަށަކުން ބޭރުކޮށް ނެރެލި، ކަލޭގެފާނުގެ ރަށަށްވުރެ ބާރުގަދަ ކިތައް ކިތައް ރަށުގެ އަހުލުވެރިން ތިމަން ރަސްކަލާނގެ އެއުރެން ހަލާކު ކުރައްވާ ނެތިކުރެއްވިން ހެއްޔޭ؟ ފަހެ އެއުރެންނަށް ނަޞްރު ދޭނޭ އެއްވެސް މީހަކު ނުވޭ. ފަހެ އެމީހެއްގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން އައި ސާފު ހެއްކެއްގެ މަތީގާވާ މީހަކު، އެމީހެއްގެ ނުބައި ޢަމަލު އެމީހަކަށް ޒީނަތްތެރި ކުރައްވާފާވާ މީހަކާއި، އެއުރެންގެ ހަވާ ނަފްސުގެ އެދުންތަކަށް ތަބަޢަވެގެންވާ މީހުންނާ އެއްފަދަ ވެގެންވޭ ހެއްޔެ؟ ތަޤްވާވެރިންނަށް ވަޢުދު ކުރައްވާފާވާ ސުވަރުގޭގެ މިސާލީ، އެތާނގާ ތަޣައްޔަރު ކަމެއްނުވާ ސާފު ފެނުގެ ކޯރުތަކާއި، އޭގެ ރަހަ ތަފާތުނުވާ ކިރުގެ ކޯރުތަކާއި، ބޯމީހުންނަށް މީރު ރަހަ ލިބެނިވި ރާގެ ކޯރުތަކާއި، ސާފު މާމުއިގެ ކޯރުތައްވާ ސުވަރުގެ. އަދި އެތާނގާ އެއުރެންނަށްޓަކާ ހުރިހާ ބާވަތެއްގެ މޭވާތަކާއި، އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ހުއްޓެ. މި ހުރިހާ ނިޢުމަތްތައް ލިބިގެންވާ މީހުންނާއި، އެމީހަކު ނަރަކާގާ ދެމިހުރެ، އަދި ކެކި ކެކި ހުރި ހޫނު ފެނުގެ ބުއިން އެއުރެންނަށް ބޯން ދެއްވުމުން، އެއުރެންގެ ގޮހޮރުތައް ބުރިބުރި ވެގެންދާ މީހުންނާ އެއްފަދަ ވެގެންވޭ ހެއްޔެ؟ އެއުރެންގެ ތެރެއިން އެބަހީ ކާފިރުންގެ ތެރެއިން ބަޔަކު ކަލޭގެފާނު ވިދާޅުވާ ވިދާޅުވުމަށް އަހާ އުޅެތެ. ކަލޭގެފާނުގެ އަރިހުން އެއުރެން ނުކުންނަ ހިނދު، ޢިލްމު ލިބިގެންވާ މީހުންނަށް އެއުރެން ބުނެތެ. އެކަލޭގެފާނު ދެންމެއަކު ވިދާޅުވީ ކީކޭ ހެއްޔެ؟ އެއުރެންނީ، ﷲ އެއުރެންގެ ހިތްތަކުގާ ސިއްކަ ޖައްސަވާ ބަންދު ކުރައްވާފާވާ މީހުންނޭ. އަދި އެއުރެންނީ، އެއުރެންގެ ހަވާ ނަފްސުގެ އެދުންތަކަށް ތަބަޢަ ވެގެންވާ މީހުންނޭ. ތެދުމަގު ލިބިގެންވާ މީހުންނަށް އެކަލާނގެ ތެދުމަގު އިތުރު ކުރެއްވި. އަދި އެއުރެން ތަޤްވާވެރިވެ، ރައްކާތެރިވުމުގެ މަގު އެކަލާނގެ އެއުރެންނަށް ފަހިކޮށްދެއްވިއޭ. ފަހެ އެއުރެންނަށް ނޭނގި ތިއްބާ، ކުއްލިއަކަށް ޤިޔާމަތްވުމުގެ ވަގުތު އަތުވެދާނެ ކަމަށް މެނުވީ އެއުރެން އިންތިޒާރު ކުރޭ ހެއްޔެ؟ ފަހެ ހަމަކަށަވަރުން އެކަމުގެ ޢަލާމާތްތައް އަތުވެއްޖެ. ފަހެ އެކަން އެއުރެންނާ ހަމަޔަށް އަތުވެއްޖެ ހިނދު، އެއުރެންގެ ހަނދުމަ ކުޅައުން ވަނީ ކިހިނަކުން ހެއްޔެ؟ ފަހެ ﷲ މެނުވީ އިލާހަކު ނުވާކަން ކަލޭގެފާނު ދެނެވަޑައިގަންނަވާށި. އަދި ކަލޭގެފާނުގެ ކުށަށާއި، މުއުމިނު ފިރިހެނުންނަށާއި، މުއުމިނު އަންހެނުންނަށް ފާފަ ފުއްސެވުމަށް ކަލޭގެފާނު އެދިވަޑައިގަންނަވާށި. ތިޔަބައިމީހުން ހިނގާ ބިގާ އުޅޭ ތަނާއި، އަރާމު ކުރަން ތިބޭ ތަން ﷲ ދެނެވޮޑިގެންވެތެ. އީމާންވި މީހުން ބުނެތެ، ސޫރަތެއް ބާވާ ނުލެއްވީ ކީއްވެ ބާވައޭ؟ އަދި ޞަރީޙަ ޙުކުމް ކަނޑައަޅުއްވާފާވާ ސޫރަތެއް ބާވާ ލައްވާފާ، އަދި ހަނގުރާމާގެ ވާހަކަ އެ ސޫރަތުގާ ބަޔާން ކުރައްވާފި ހިނދު، މަރަން ހޭނެތިފާވާ މީހަކު ބަލާ ފަދައިން އެއުރެންގެ ހިތްތަކުގާ ނިފާޤުގެ ބަލިމަޑު ކަމެއްވާ މީހުން ކަލޭގެފާނަށް ބަލާތީ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނޫއޭ. ފަހެ އެއުރެންނަށް ހަލާކު ހުއްޓޭ. ކިޔަމަން ވުމަކާއި، ރީތި ބަހެއް ބުނުން ހެޔޮކަން ބޮޑުވެގެންވޭ. ފަހެ ހަނގުރާމަ ކުރުމުގެ އަމުރުފުޅު ކަނޑައެޅިއްޖެ ހިނދު، ﷲ އަށް އެއުރެން ތެދުވެރިވީ ނަމަ، އެކަން އެއުރެންނަށް ހެޔޮކަން ބޮޑުވީސްކަން ކަށަވަރޭ. ފަހެ ތިޔަބައިމީހުން ފުރަގަސްދީ އެނބުރި ހިނގައްޖެ ނަމަ، ކުރިއެކޭ އެއްފަދައިން، ތިޔަބައިމީހުން ބިމުގާ ފަސާދަކޮށް، އަދި ތިޔަބައިމީހުންގެ ގާތްތިމާގެ ކަމުގެ ގުޅުންތައް ކަނޑައިފުމަށް، ތިޔަބައިމީހުން ގާތްވެގެންވޭ ނޫން ހެއްޔެ؟ އެއުރެންނީ، އެއުރެންނަށް ﷲ ލަޢުނަތް ލެއްވި މީހުންނޭ. ފަހެ އެކަލާނގެ އެއުރެން ބީރު ކުރައްވާ، އަދި އެއުރެންގެ ލޯތައް ކަނުކުރެއްވި. ފަހެ، ޤުރުއާނާމެދު އެއުރެން ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔެ؟ ނުވަތަ އެއުރެންގެ ހިތްތަކުގާ ތަޅުތަކެއް ލެވިފާވަނީ ހެއްޔެ؟ ހަމަ ކަށަވަރުން އެއުރެންނަށް ތެދުމަގު އެނގި ބަޔާން ވުމަށްފަހު، އެއުރެންގެ ފުރަގަހަށް އެނބުރި ދިޔަ މީހުންނަށް ޝައިޠާނާ އެކަން ޒީނަތްތެރިކޮށް ދެއްކިއޭ. އަދި އެއުރެންގެ އުމުރުތައް ދިގުވާނެ ކަމުގެ އެދުން އެއުރެންނަށް ލައިދިނޭ. އެއީ، ﷲ ބާވާލެއްވި ފޮތަށް ނުރުހުންވި މީހުންނަށް އެއުރެން ބުނި ކަމަށްޓަކައި، ބައެއް ކަންތަކުގާ ތިމަންމެން ތިޔަބައިމީހުންނަށް ކިޔަމަންވާނޫއޭ. އަދި އެއުރެން ސިއްރުކޮށްފައިވާ ގޮތް ﷲ ދެނެވޮޑިގެންވޭ. އެއުރެންގެ މޫނުތަކާއި ބުރިކަށިތަކުގައި ތަޅުއްވަމުން މަލާއިކަތުން އެއުރެންގެ މަރު ހިއްޕަވާ ހިނދު އެއުރެންގެ ޙާލު ވާނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ އެއީ، ﷲ ކޯފާވެ ވޮޑިގެންވާ މަގަށް އެއުރެން ތަބަޢަވީ ކަމަށްޓަކައި، އަދި އެކަލާނގެ ރުއްސެވުމަށް އެއުރެން ނުރުހުންވީ ކަމަށްޓަކައި. ފަހެ އެކަލާނގެ އެއުރެންގެ ޢަމަލުތައް ބާޠިލު ކުރެއްވީ. ނުވަތަ އެއުރެންގެ ހިތްތަކުގަ ނިފާޤުގެ ބަލިމަޑުކަމެއްވާ މީހުން އެއުރެންގެ ރުޅިވެރިކަމާއި ޙަސަދަވެރިކަން ﷲ ފާޅު ނުކުރައްވާނެ ކަމަށް އެއުރެން ހީކުރީ ހެއްޔޭ؟ އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާނަމަ، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް އެއުރެން ދައްކަވައިފީމުސްކަން ކަށަވަރޭ. ފަހެ އެއުރެންގެ ނިޝާންތަކުން ކަލޭގެފާނަށް އެއުރެން އެނގިވަޑައިގަތީސްކަން ކަށަވަރޭ. އަދި ބަސްބުނުމުގެ ރާގުން ކަލޭގެފާނަށް އެއުރެން އެނގިވަޑައިގަންނަވާނެކަން ކަށަވަރޭ. އަދި ﷲ ތިޔަބައިމީހުންގެ ޢަމަލުތައް ދެނެވޮޑިގެންވެތޭ. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން ޖިހާދު ކުރާ މީހުންނާއި، ކެތްތެރިވާ މީހުން ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގެންވެ، އެކަން ހާމަވެއްޖައުމަށް ދާންދެން، އަދި ތިޔަބައިމީހުންގެ ޚަބަރުތައް އަންގަވާ ފާޅު ކުރައްވައިފުމަށް ދާންދެން، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާ ހުށީމޭ. ހަމަކަށަވަރުން ކާފިރުވެ، އަދި ﷲ ގެ މަގުން އެހެން މީހުން އެއްކިބާކޮށް، އަދި އެއުރެންނަށް ތެދުމަގު އެނގި ބަޔާންވުމަށްފަހު، ރަސޫލާޔާ ދެކޮޅުވެރިވާ މީހުންނަކަށް އެއްވެސް ކަމަކުން ﷲ އަށް ގެއްލުމެއް ނުދެވޭނެތެ. އަދި އެކަލާނގެ އެއުރެންގެ ޢަމަލުތައް ބާޠިލު ކުރައްވާނެތެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންވާށި، އަދި ރަސޫލާއަށް ކިޔަމަންވާށި، އަދި ތިޔަބައިމީހުންގެ ޢަމަލުތައް ތިޔަބައިމީހުން ބާޠިލު ނުކުރާހުށިކަމޭ. ހަމަކަށަވަރުން ކާފިރުވެ ﷲ ގެ މަގުން އެހެން މީހުން އެއްކިބާކޮށް، ދެން ކާފިރުން ކަމުގަ ވެގެން ތިބެ މަރުވި މީހުން ދަންނާށި. ފަހެ، ﷲ އެއުރެންނަކަށް ފާފައެއް ނުފުއްސަވާނެތެ. ފަހެ ތިޔަބައިމީހުން ނިކަމެތިވެގަނެ، ކާފިރުންނާ ޞުލްޙަވުމަށް ގޮވާ ނޫޅޭށި. ގަދަވެ މަތިވެރިވާނޭ ބަޔަކީ ތިޔަބައިމީހުންނޭ. އަދި ﷲ ވޮޑިގެންވަނީ ތިޔަބައިމީހުންނާ އެކުގައި. އަދި ތިޔަބައިމީހުންގެ ޢަމަލުތައް އެކަލާނގެ އުނި ނުކުރައްވާ ހުއްޓޭ. ދުނިޔޭގެ ދިރިއުޅުން ވާކަން ކަށަވަރީ ކުޅިވަރެއްކަމުގައްޔާއި މަޖަލެއްކަމުގައި. އަދި ތިޔަބައިމީހުން އީމާންވެ ތަޤްވާވެރިވާނަމަ، އެކަލާނގެ ތިޔަބައިމީހުންގެ ދަރުމަ ތިޔަބައިމީހުންނަށް ދެއްވާނެތެ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންގެ މުދާތަކަކަށް އެދިވޮޑިއެއް ނުގަންނަވަތެ. ތިޔަބައިމީހުންގެ ކިބައިން އެކަލާނގެ އެތަކެއްޗަށް އެދިވޮޑިގަންނަވާ، އެކަމަށް ބާރު އަޅުއްވާނަމަ، ތިޔަބައިމީހުން ދަހިވެތިވާނޫއެވެ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންގެ ރުޅިވެރިކަމާއި ޙަސަދަވެރިކަން ފާޅު ކުރައްވާނެތެ. އޭ މިތިބަ މީހުންނޭ! ތިޔަބައިމީހުން ތިޔަ ތިބީ ﷲ ގެ މަގުގަ ހޭދަކުރުމަށް ތިޔަބައިމީހުންނަށް ގޮވާލައްވަތެ. އެހިނދު ދަހިވެތިވާ މީހުން ތިޔަބައިމީހުންގެ ތެރެއިން ވޭ. އަދި ދަހިވެތިވާ މީހާ ދަންނާށި. ފަހެ އޭނާ ދަހިވެތިވާކަން ކަށަވަރީ އޭނާގެ އަމިއްލަ ނަފްސުގެ ފަރާތުންނޭ. ﷲ އީ ފުދިވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ފަޤީރުންނަކީ ތިޔަބައިމީހުންނޭ. އަދި ތިޔަބައިމީހުން އެނބުރި ފުރަގަސްދޭނަމަ، ތިޔަބައިމީހުންގެ ބަދަލުގަ ތިޔަބައިމީހުން ނޫން ބަޔަކު އެކަލާނގެ ގެންނަވާ ހުއްޓޭ. ދެން ތިޔަބައިމީހުން ފަދަ ބަޔަކު ކަމުގަ އެއުރެން ނުވާނެތެ.